time, we will take it back. You know time crawls on when you're waiting for the song to start. So dance alone to the beat of your heart. 안녕하십니까, 캐스터 배성재입니다. 박문성 해설위원과 함께합니다. 맨체스터 유나이티드의 경기 오늘 전해드릴 텐데요. 맨유 경기는 지켜보는 팬들이 좀 많거든요. 오늘 경기도 한번 기대해볼 만합니다. 크리스티아노 호날두. 뭔가 나올 것 같습니다. 자, 좋은 크로스 올릴 수 있는 찬스입니다. 깔끔하고 정확한 태클. 세르히오 부스케츠, 샤비, 수아레스. 좋습니다. 영리한 백힐. 안중도 박수를 보냅니다. 강한 조직력을 보여줍니다. 자, 골 찬스. 네, 여기서 공 따냅니다. 앞동 웨인 루니, 크리스티아노 호날두. 한 박자 빠른 크로스. 역시 마스차라노 가로챕니다. 가로채기 너무 높습니다. 로빙 패스 정확하게 연결됩니다. 터치라인 주변에 있는 선수에게 패스하려고 한 게 아웃되고 말았습니다. 네이마르. 메시. 멋진 골 터뜨립니다. 리오넬 메시. 정말 보기 드물게 멋있는 골이 나왔는데요. 와, 타이밍이 완벽했죠. 골 자체도 아주 좋았지만은 사실 이 장면은요, 칭찬을 받아야 할 선수가 바로 측면에서 올렸던 선수인데 크로스 자체가 아주 그린 것 같았습니다. 안데르 에레라. 찬스로 연결될 수 있겠습니다. 알베스. 네, 공을 뺏기고 마는군요. 중간 차단, 후르디 알바. 이니에스타. 도와주는 선수가 있습니다. 패스의 진수를 보여줍니다. 대단한 기량입니다. 세르히오 부스케츠. 자, 받쳐주는 선수가 있습니다. 자, 왼쪽 측면에 동료가 자리를 잡습니다. 앞공 웨인 루니. 좋습니다. 세르히오 부스케츠. 쉽게 공을 내주는군요. 마이클 캐릭 잡았습니다. 동료들 따라옵니다. 리드 반 니스텔로이. 수비가 한 수 위였습니다. 부스케츠. 네이마르. 버디난드. 열렸는데요. 좋은 기회. 멋진 슈팅. 바깥발로 찼습니다만 목표를 벗어납니다. 기술 자체는 좀 괜찮았는데 조금 더 연말에 해야 될 것 같네요. 이게 바로 집중력이에요. 중요한 순간이었는데 이걸 놓치고 말았거든요. 좀 아쉬워요. 네, 오늘 경기 거의 끊김없이 진행돼서 추가 시간은 1분입니다. 네, 던진 공이 상대에게 바로 연결됩니다. 크리스티아노 호날두. 공 없는 선수들의 움직임이 상당히 좋은데요. 슈팅 기회. 자, 오늘 경기 절반이 지나갔습니다. 얘기할 거리가 굉장히 많을 것 같은데요. 자, 예상보다 득점이 좀 적었던 전반전인데 후반전은 좀 치고받았으면 좋겠군요. 그래서 그런지요, 지금 이 감독들의 표정이 이건 아니다, 우리가 좀 변화를 줘야 되겠다, 이런 표정입니다. 후반전 좀 달라질 것 같아요. 자, 줄 곳이 많이 있습니다. 네마냐 비리치. 앞동 웨인 루니. 반 니스텔로이. 절호의 기회. 공을 잘 지켜냈는데 허무하게 뺏겨버리고 마는군요. 메시. 위험 지역으로 크로스할 수 있는 기회입니다. 상대가 이쪽 구역 넘어오는 순간 태클로 공격 차단. 수비수들이 공 주변에 모여들면서 선수들을 압박합니다. 옵사이드입니다. 다니 알베스.
창의적인 플레이 하는 선수죠. 패스를 다시 돌려줍니다. 리트 반 니스텔로이. 굉장히 침착한데요. 패스 받은 선수에게 다시 돌려줍니다. 네, 열렸는데요. 다시 튕기회. 좋은 슈팅. 계속해서 동점골을 노립니다. 이런 기회는 좀 살려줬어야 하는데 홈막이 날리죠. 압박감이요. 아무래도 좀 큰 것 같아요. 동료 선수가 곁에 있습니다. 정확한 태클로 공 뺏어옵니다. 동료가 받쳐줍니다. 공이 지키려고 했지만 뺏겼습니다. 이 패스로 앞공간이 열렸습니다. 중간 차단 호르디 알바. 수비벽이 무너질 수 있는 상황입니다. 조심해야 됩니다. 찬스. 호날두. 너무 쉽게 공을 내줍니다. 넣어야죠. 슈팅 시도. 굴렸습니다. 자, 부심. 깃발 올리는군요. 주심도 휘슬을 불면서 부심의 판정을 수용합니다. 제 생각도 그렇게 다르지 않습니다. 아주 애매한 상황이었기 때문에 부심으로서도 이 판정을 내리기가 무척 까다로웠을 텐데 그래도요, 잘 본 것 같아요. 다니 알베스. 가로채입니다. 라이트 캐리. 공수가 전환됩니다. 네이마르. 호날두. 공 가로채입니다. 왼쪽에 동료가 있습니다. 호날두. 월드베스트 루니. 뭔가 만들어갑니다. 샤비. 호르디 알바. 루이스 수아레스. 네이마르. 머뭇거리면 안 됩니다. 다니 알베스. 제시. 뭔가 만들어갑니다. 코너킥 기회를 받고 있는 바르셀로나. 서로의 찬스. 주심이 경기 종료를 알립니다.